ต๋ำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์องค์นั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ มีสลึงพึงบรรจบให้ครบบาท จะไม่ขาดสิ่งของต้องประสงค์ ถ้ามีน้อยจ่ายน้อยค่อยบรรจง อย่าจ่ายลงให้มาก จะยากนาน ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลายเนาะ แตกตื่นมืนต๋ามาแล้วเนาะ ก็มางุมงุมซวามซวามหาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับไหลหลับนอน พักผ่อนสายต๋า พักผ่อนก๋ายานะ ได้มาพักผ่อนก๋ายผ่อนใจ๋ เกียมพลังงานใจ๊ในวันต่อไป แต่บางคนนั้นตื่นมาแล้วก็นอนบ่หลับ ก็มาเปิดวิทยุ มาฟังรายก๋านตุ๊ลุงเนี่ยเนาะ นะ ประคับประคองไป ตี้เปิ้นหย่ามฟังก็ฟังไป ตี้เปิ้นบ่ได้ฟังก็บ่เป๋นสัง หลับแหละ พักผ่อนเป๋นก๋านพักผ่อนตี้ดีตี้สุด พักผ่อนสายต๋า ตุ๊ลุงตื่นมาก็เซาะหาสรรหาสิ่งละอันพันละน้อย เอาธรรมมรดกสาธโวพ่องก้า นิทานธรรมพ่องก้า คติธรรม หรือว่าหนังสืออนุสรณ์งานพระราชทานเพลิงศพก้าครูบาอาจ๋ารย์เนี่ย เป๋นข้อมูล เป๋นคติธรรมอันดีตึงหมดเนาะ มานำเสนอหื้อศรัทธาได้ฟังกั๋นในยามเจ๊านี่มันโล่ง สมองปลอดโปร่งโล่งสบาย อากาศก็สบาย เย็นอกเย็นใจ๋ บ่ได้เปิดพัดลมสังอะนะ และสถานตี้ไหน ตางใดแห่งใดตี้มันฝนมันตก สำหรับโมนเนาะ ศรัทธา สำหรับโมนเนาะ เอาละเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางคืนบุญแห่งสถานีวิทยุ แต่ละคืน แต่ละคืนตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอากำอู้กำจ๋า เรื่องจัดรายก๋านของครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ไปออกในวิทยุของเปิ้น แล้วก็แผ่ผายกระจายเสียงหื้อต้านผู้ฟังตี้อยู่ตางบ้านตางจอง ได้ฟังได้ยินกั๋น ตุ๊ลุงก็จะได้ไหว้พระไว้ก่อนเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว ครอบครัวของเฮาอยู่ดีมีสุข ขจัดปัดเป่าโพยภัยพยันอันตรายตังหลายทั้งปวง หื้อหอมหื้อหาย มลายหายสิ้น หนีไก๋แสนโยชน์แสนวาเนาะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิฏฐิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มาเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ ก๋างวาสาก็มาเตสน์น้ำเตสน์ธรรม หื้อศรัทธาได้ยินได้ฟังกั๋นเนาะ นำจิตนำใจ๋ศรัทธามานอนวัดนอนวา ปกสร้างห้างแป๋งสังก็ดี เฝ้าวัดเฝ้าวานี่ ศรัทธามาปิ๊นหนอนเน่อนาบุญ ศรัทธาตังหลายได้มาเข้าวัดเข้าวา ปะครูบา ปะพระครู ปะตุ๊ลุงตุ๊ปอก็ดีอกดีใจ๋แล้ว พระเณรเณรน้อยปฏิบัติปัดกวาดข่วงแก้วอารามนี่นะ มันโมนอกโมนใจ๋ ขอโจขอปอนทำบุญวันเกิดก้านี่ ตานโก้เข้าหื้อญาติกาวงศาก้า อี้นี่มันโมน โมนอกโมนใจ๋นะ แล้วก็ศรัทธาญาติโยมตังหลาย ก็ขอหื้อคนเฒ่าคนแก่เฮาป้อแม่ก็มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลาน ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เน่อ ตี้เดินเหินไปไหนตังใดบ่ได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู่ปิ๊นกีมกั๋นไป ป้อบ้านแม่บ้านก็จะขับรถขับลาออกคุ้มออกโฮ่ไปกาดไปหลีไปตี้ไหนตังใดก็ต๋ามเนาะ มีสติก่อนสตาร์ทรถมันนักมันหลายนะ เดินทางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปก็จะเอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่ายเนาะ ตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลงในเมืองก็ฟังมาแต่เจ๊าแล้วนะ ครอบคลุมกั๋นหมด ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินด้วยเน่อ จำเริญ โชติธัมโม ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ฟังขันหมากปงหลวงหลายตวย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมณิตเน่อ ตังสายใต้โซนใต้ก็ฟังกั๋นแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณพระปลัดอุทัย ตึงสองอุทัยโตย ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางนะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดล สุวรรณเมธี และก็ท่านพระมหาสมชาติ ชาตะปัญโญ นะ อันนี้เป๋นเจ้าของคลื่นบุญสถานีแต่ละคลื่น แต่ละคลื่นนะลุงเน่อ ถ้ามีเปิ้นหมู่นี้เฮาก็บ่ได้ยินออ เปิ้นก็อดต๋าหลับขับต๋านอนอย่างเฮาต้านตังหลาย ก็รอตี้จะเกาะข้องสัญญาณเนาะ นำรายก๋านครูบาอาจ๋ารย์ในช่วงเวลานี้เป๋นต้นไป ถ้าหากว่าเปิ้นได้เกาะข้องสัญญาณไปแล้ว เปิ้นก็จะหลับต่อก็ได้เน่อ นี่ก็เป๋นหน้าตี้ของตุ๊ลุงอะนะ ดำเนินรายก๋านไปเองอะนะ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเต๊อะนะ ฟังกั๋นไป รายก๋านวิทยุตึงมีตึงวัน ตึงวัน ลงทุนสาถ่านสามก้อนก็ฟังกั๋นไป ป้อหลวงแม่หลวงตี้อยู่กับลูกกับหลานหลายก็ไปเปิดดังเข้าเจ้น เอาหมกปอฮ้ายปอดี เอาหูจู่ลำโพงอะเนาะนะ ไปเอาจู่ใก้หื้อ เปิดเบาๆ ฟังไปแล้วก็หลับไปเองอะนะ แต่ถ้าว่าเปิ้นอยู่คนเดียวดูต่างเนาะ เปิดเตวดาฟังตวยนะ เวลาตุ๊ลุงสวดมนต์ก็สวดตวยก็ได้นะ สวดตวยก็ได้ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ถ้าว่าคนเฒ่าคนแก่เฮานี่เป๋นคนดิบหลังตันนี่นะ ได้สวดได้มอกตุ๊ลุงสวดเจ๊านี่ก็ปอดีแล้วโลนะ พุทธคุณ ธรรมคุณ สังฆคุณ บางคนนี่บ่ได้เฮนะ ก็ว่าตวยตุ๊ตึงวันตึงวัน ตุ๊ลุงมันออกหมันแล้วไปในเอ้นะ ก็แม่ก็ อี่ป้อก็ว่าตวยตุ๊ลุงก็เลยได้เว้ย ก็เป๋นก๋านดีโลศรัทธา มันเป๋นก๋านดีนะ สวดพุทธคุณ ธรรมคุณ สังฆคุณนี่ อิติปิโส สวากขาโต สุปฏิปันโน เนี่ยนะ 108 เน่อ คุณพระรัตนตรัย คุณพระพุทธเจ้ามี 56 คุณพระธรรมมี 38 คุณพระสงฆ์มี 14 รวมกั๋นก็ 108 ปอดีลูนะ ปกป้องคุ้มครองฮักษาแคล้วคลาดปลอดภัยเน่อ ศรัทธาญาติโยมตังหลาย ตี้เฮาได้มา นำฟังน้ำฟังธรรมดีกว่ากำจ๋มกำแจง กำดุด่าว่าฮ้าย อันนี้มีพิษมีภัยหยังเน่อ ฟังไปก็ได้ประโยชน์จันนะ ก็คือได้ความฮู้โตยครูบาอาจ๋ารย์ เปิ้นมาออกรายก๋านนี่ เปิ้นก็ศึกษาฮ่ำเฮนมาโดยค้นคว้าเนี่ย ศรัทธา แล้วก็บ่ใจ้ว่าได้ บ่ใจ้ว่ามีหยังนะ จิตอาสาลูนะ มาจิตอาสาไป เปิ้นก็ครบเน่อโตยอะ เอา ครบเน่อหยังตุ๊ นี่ก็อินเทอร์เน็ตดู เฮาต้องจ่ายเอง ก้าน้ำก้าไฟอะเนาะ ศรัทธา ใผบ่ฮู้กับใผ ฝนบ่ตกบ่ฮู้ว่าเฮือนใผโฮนี่ ศรัทธา หน้าชื่นแต่อกตรม มันเต็มไปด้วยความระทมขมขื่น หน้าชื่นแต่อกตรมเนี่ย เปิ้นว่าอย่างตุ๊ลุงทองว่านะเนาะ ฉะนั้นก็ฟังกั๋นไปนะ ศรัทธาญาติโยม ฟังน้ำฟังธรรม คนเฮานี่ เฮาจะห่างเหินจากน้ำจากธรรมตึงบ่ได้ ก็เอาธรรมเนี่ยมาชโลมจิตใจ๋ กิ๋นข้าว จะไปกิ๋นข้าวไหแตน ก็คือหมายความว่า อยู่ไปวันๆ กิ๋นตาน ทำบุญสุนตานหยังสักอย่างเองอะเนาะ บ่เซาะหาตางไป บ่เซาะหาแคต๋ามตางไปตังหน้า บ่เซาะหาป๋าทะยังเข้าหอไปตังหน้า ก็มากึ๊ดเถิงว่า เฮาเกิดมาเป๋นมนุษย์ เป๋นคนนี่ก็แสนยากละ แล้วเกิดมาปบใส่พระพุทธศาสนา เฮาก็ดูตางกิ๋น ดูตางตาน แต่ก๋านกิ๋นก๋านตานเนี่ยจะมีกับเมืองมนุษย์นี่ตานะเน่อ เมืองสวรรค์นี่เปิ้นก็ตึงได้ตานโล เมืองนิพพานก็ตึงได้ตานแล้ว หลุดป๊นแล้วนี่ ไปตางสัตว์ติรัจฉาน อันมรณะหกกานี่นะ อันนั้นซ้ำฮ้าย บ่ได้ตานหนอ โลกมนุษย์เป๋นตางสามแพร่งสามสิ้นโล เฮาจะไปนิพพานก็เริ่มตั้งแต่เมืองมนุษย์ เฮาจะไปสวรรค์ก็เริ่มตั้งแต่เมืองมนุษย์ จ๋าลงสุดจะไปมรณะหก ก็เริ่มตั้งแต่เมืองมนุษย์นี่แล้ว ศรัทธาญาติโยมตังหลาย ฉะนั้นอย่างตุ๊ลุงทองว่าจะไปกิ๋นข้าวไหตันนี่นะ กิ๋นไปตันไป คนเฮานี่มันบ่แน่นอนนะ ศรัทธา เฮาจะไปประมาท เรียกว่าประมาทในชีวิต จะไปมัวเมา ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา นี่ เมาในสุขสนุกใหญ่ว่าไร้โรค เฮาตึงมีโรคมีภัยบ่สังนี่นะเนาะ ศรัทธา โฮงยาก็บ่เกยเข้า ว่าไปเต๊อะ 3-4 ปี๋ 5 ปี๋แล้วนี่ ตุ๊ลุงก็ว่า เอ้ย กันได้เข้า เอ้ย เต๊อะ บ่ได้เข้าหมันเลย หมอนัดกู้ 3 เดือน กู้เดือนนี่ก็มีนะ ศรัทธาญาติโยมเนาะ ก็เพื่อสุขภาพร่างกายของเฮาน่ะนะ เฮาก็จะไปประมาทในวัยเฮาตวย หนุ่มอยู่ หนุ่มแน่นอยู่อี้นะ เซาะเบ้หาเงินก่อน ป่อยเฒ่ามาก่อนก็เข้าวัดเข้าวา อาบน้ำฟังธรรม อันนี้ก็ถือว่าประมาทในวัยนะ เฮาจะไปประมาท วันนี้เฮามาปะกั๋นก็ตรงกับวันศุกร์แล้วเนาะ ศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ตี้ 31 เนาะนะ วันนี้นะ โอ้ วันนี้วันสิ้นเดือนพอดีเหรอ ของเดือนกรกฎาคมนะ พุทธศักราช 2569 แล้ววันนี้ก็เป๋นวันแฮม 2 ค่ำ 3 ค่ำมาก้าเนาะ เพราะว่าวันนี้นี่เป๋นวันสิ้นเดือนตวย กรกฎาจะผ่านเฮาไป กรกฎาสิงหาก็จะเข้ามาเนาะ พุกแล้วนะ สิงหาเนี่ย ศรัทธาเนาะ วันเดือนปี๋ก็โวยนะ โวยไป วันนี้ตุ๊ลุงก็ตั้งอกตั้งใจ๋ ก๋างวาสาแล้ว กำเอาธรรมมานี่ผูกนึ่งเนาะ ธรรมมรดก ธรรมสาธโวนี่นะ ธรรมหยังตุ๊ พระธรรมเทศนาปื้นเมืองเหนือ เรื่องหยัง เจ้ากรรมนายเวร แน่ ศรัทธา เจ้ากรรมนายเวรนี่ตานโดยป้อหลวงจรูญ แม่หลวงยุวดี อินใจคำ หลวงพ่อไป อัน ทำบุญตี้บ้านเปิ้นนะ เปิ้นตานธรรมมา หลวงพ่อก็ อ่ะ ตุ๊ลุง เอาไปเตสน์เนี่ย เตสน์แล้วเติงแล้วนะ เอาเติงเนาะ เจ้ากรรมนายเวร เสียจากนั้นแล้วก็เดี๋ยวจะอู้เรื่องครุฑเนาะ ครุฑนี่มันตั๋วหยัง เขาว่ามันตั๋วน้อย หมอกปูน่ะ หมอกควายกะ ลูนเข้าฮูปู ครุฑเป๋นจาใดก็เดี๋ยวฟังเนาะ อันนี้ก็นานาสาระ ในน้ำธรรมกำสอนฉบับสมบูรณ์ รวบรวมโดยป้อครูอาจารย์ศรีนวล แก้วสุข ปุตตเนตรเนาะ ก็เดี๋ยวนะ ครุฑมี 12 จ๋ำปวก หยังพ่องก็เดี๋ยวก่อน เตสน์น้ำเตสน์ธรรมเสียก่อน ศรัทธาญาติโยม ป้อจ๋ารย์ ป้อหนานอ้าย แพะโป่ง มีไหนมาราธนาธรรมกั๋นหมอ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปะริโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ธรรมนี่ก็บ่ยาว แต่มันเตสน์ยากหน่อยนะ ศรัทธา มันเป๋นบ่ล็อกก๊อกแก๊กหน่อยเนาะ อดฟังเอาไปเนาะ ฟังไปก็หลับไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อเวเรนะ จะ สัมมันติ ติ สาธะโว ดูราสัปปุริสะตังหลาย อันมานั่งยายฟังธรรมพระเจ้า ตึงหนุ่มชะแลป้อแม่แก่เฒ่า ปากั๋นมาอดอดเอาเอา มากปวงหลวงหลาย กึ๊ดหาคนต๋าย วำวายความนา มัจจุราชต๋าอาจกาบ เอาว่าไปสุดวิสัย ไหว้วอนบ่ได้ ร้องร่ำไห้อำเพราะเวทนา จึงปากั๋นมาปึกษาวงศาปี้น้อง หื้อมันถูกต้องต๋ามฮีตฮอยประเพณี บ่มีอย่างดีไปกว่าบุญกุศล อุทิศส่วนผลบุญมาไปนา ว่าไว้รอถ้าอยู่ถ้าคนต๋าย จึงได้ไปนิมนต์พระสงฆ์องค์นายมาบรรยายเตสน์หื้อฮู้แจ้งเหตุ เรื่องบาปบุญกรรมตี้ได้กระตำไว้ในปางก่อน กี่มนุษย์คนเฮานี้เกิดมาหนีบ่ป๊นเรื่องเวรกรรม ฟังแล้วจดจ๋ำเมียดไว้หื้อก่อนใก้ ด้วยสติผญาปัญญา แล้วจักปาป๊นจากตุ๊กข์วิบากเวรกรรม เว้นตางดำมืดเศร้า เตียวตางไต่เต้าต๋ามธรรม บ่ใจ้มัวดำมืด บ่จักเอาตั๋วรอดอบาย ขอป้อแม่ศรัทธาญิงจายตังหลายหนุ่มเฒ่า หื้อฮู้เต้าเถิงก๋านว่าจักสุขบานจื้นจอย จักตุ๊กข์ต่ำก้อยโศกี ก็หนีกรรมเวรไปบ่ป๊น ก๋านกระตำมาเป๋นต้นมูลเหตุ ดังพระพุทธเจ้าเตสน์เตสนามาในอเนกชาติก่อน กรรมมาไล่สอนย้อนหันเห ในบุพกรรมล่วงแล้ว พระยอดแก้วปุทธาได้ฮู้มาหมดเสี้ยง ขอหยุดหมากเมืองปุรี หื้ออดขันติแป๋งใจ๋ดีจู้ผู้ อย่าได้กล่าวอู้กวนธรรม จักเป๋นกรรมไปภายหน้า บ่อย่าจะแลนา ป้อแม่อาวอาศรัทธามวลหมู่ อันเกิดมาอยู่ร่วมในโลกสงสาร เวรกรรมบันดาลจ๋ำแนก รูปร่างผิดแผกแตกต่างบ่เหมือนกั๋น บางพ่องก็มีผิวพรรณผุดผ่อง บางพ่องก็มาหลังก่องโคโย บางพ่องก็มาดำเหมือนบักโกย้อมผ้า บางพ่องก็มาสวยสง่าเหมือนเตวดา บางพ่องก็มาเสียแข้งเสียขาปามาแต่น้อย องค์พระยอดสอยสัพพัญญูต๋นเป๋นครูแก่โลก ตรัสประโยคบาลีว่า กัมมัง สัตเต วิภาชติ กรรมย่อมจ๋ำแนกหื้อสัตว์หื้อจีวิตจิตใจ๋ผิดแผกแตกต่างกั๋นไป โศกตุ๊กข์สัน โศกตุ๊กข์สุขสันเลวทรามต่ำจ๊า เวรกรรมบาปกาลวี พ่องก็มั่งมีสีสุขล้นฟ้า บางพ่องก็มาก้มหน้าบกดิน บางพ่องก็ได้ขี่เฮือบินไปแอ่วต่างประเทศ บางพ่องก็เหมือนดังเปรตเซาะหาเซาะขอกิ๋น บางพ่องก็มาเป๋นบ้าเมาวินขึ้นเหนือล่องใต้ บางพ่องก็มาเจ็บป่วยไข้ ป้อยมาถูกเปิ้นฆ่าตั๋ว เปิ้นฆ่าต๋าย บางพ่องก็มีทรัพย์มากมายมามากปวงหลวงหลาย ก็มาฉิบหายหมดเสี้ยง หน้าหมองหม่นเมี่ยง น้ำต๋ายั่วปาง บางพ่องก็ออก พ่องก็ใจ๊ก๋ำลังอำนาจป่าเถื่อนเบียดเบียนเปื้อนตุ๊กข์เวทนา บ่มีเมตต๋าอิจฉาต๋าร้อน เวรกรรมไล่ตอนเมื่อไปลุนเหมือนไฟมาสุมเอาไหม้ มีเรื่องเล่าไว้ว่าในธรรมบท ว่ายังมีบุตรของกระตุมปีกผู้นึ่ง กำยำกำพร้าป้อ รูปร่างหล่อเหลางามนะ แม่มีความฮักยิ่งจึงได้หาเมียมิ่งในตระกูล บ่หื้อสูญหายพงเผ่าไว้สืบลูกเต้า หลานเหลนซ้ำมาเป๋นกรรมเวร นางบ่มีลูกเอาเมียบ่ถูกมันมาเป๋นมารนา แม่ผูกพันอ่วงหอยก็ไปหาสาวน้อยโสภามาเป๋นภริยาถ้วนสอง สอสีบังอ่อนนา สีบัวตองลูกไปก็มาประสูติได้ปุตตางามโสภาเลิศล้ำนะ ส่วนเมียหลวงซ้ำมาคิดอิจฉากลัวทรัพย์สมบัติฝ่ายแม่มารดานางบ่จะบ่ได้ ความคิดถอยไล่จองเวร ก็ทำเป๋นใจ๋เย็นผ่อเฝ้าละลมลูบเล้าเอาใจ๋ จึงจากำไปกับเมียน้อยว่า ถ้าค่อยมีครรภ์ ขอหื้อจ๋ำนันบอกหื้อ กล่าวหื้อฮู้ข่าว กำมาเนินนางก็ออเออรับไว้ นางถอยไล่เมียหลวงก็มีใจ๋หวงบาปใบโจ ใจ๋โหดไหม้ปาลา มันซ้ำมาผสมยาอันฮ้อนนาตักใส่จ๊อนหื้อนางได้กิ๋นว่าเป๋นยาวิตามินบำรุงว่าอั้นนะ นางน้องจั้นลวดบ่ได้ตั้งครรภ์สองครั้งพร้อมกั๋น นางปั๋นบอกหื้อ นางก็ละมาดักจื้อกือบ่บอกหื้อใผ แท้งลูกแท้งไปถ้วนตี้สาม แม่นนาเมียนับมาบ่ นับนาแต่นั้นนางหล่อจั้นนงลามก็มีครรภ์ถ้วนสามแถมเล่า นางก็เต้าจดจ๋ำบ่หลงลำ กล่าวอู้บ่บอกใผฮู้สักคน นางก็นำต๋นหนีจากไปอยู่บ้านญาติตระกูลมาบุญบ่หนุนเตื่อมแกง เตื่อมแทงเมียหลวงก็ซ้ำมาแกล้งจองเวร ขู่ตวยขู่เข็ญดุด่าเอายาพิษกว่าหื้อกิ๋น นางตกขินหมาดใบเจ็บต๊องใส่ทรมาน มูบมูบกั๋นก๋านกัดเสียบ หายใจ๋บ่เหือดลมดัง ลูกน้อยยังในต๊องดินนักหน่องขวางในนางสีนงไว นจจานาถก็ดับจิตขาดต๋ายไป นางสีนงไวอาฆาตผูกพยาบาทจองเวรนะ หื้อไปเกิดเป๋นยักษ์นา เป๋นนางยักษ์เก่งกล้าตวยค้ำตวยต๋ามฆ่าเมียหลวง และลักลูกแสนห่วงของมันจ๋นได้ถ้อยกำนี้ใส่ นางกล่าวไว้ว่า นางกล่าวว่าไว้เมื่อใก้จักต๋ายแต๊แลนา ส่วนอันว่านางปาลาใจ๋บาปก็แบกหาบกรรมเวรต๋ายไปเป๋นแมวน้อยเวรจองหิน ห้อยเถิงตั๋ว ถูกผู้เป๋นผัวบุบฆ่าลวดต๋าย ความนาบันไดบ่เมินเต้าใด วิญญาณจังไรก็ได้ไปเกิดเป๋นไก่ ก๋ำลังไข่สองหน แมวก็ขนกาบคว้าเคี้ยวกิ๋นมา เข้าเหี้ยวลงคอ แถมบ่ปอสาม บ่เข็ดขำเอาว่าใหญ่ กิ๋นแม่ไก่ต๋ายไป ผูกเวรบ่หายหลายเตื้อ แม่ไก่เจื๊อก็ไปเกิดเป๋นเสือ ส่วนอันว่าแมวเหลือเกิดมาเป๋นนางเนื้อ เวรกรรมเก่าเกื้อบ่หาย แม่เสือลายผูกไว้ โอกาสเวลาก็ตวงนา ตวงหานางนา นางเนื้อจับเอาว่าเป๋นเหยื่อกิ๋นเป๋นอาหารต๋ามต้องก๋านกึ๊ดไว้ เพราะใจ๋ถอยไร้ปาลาพาทนา เกิดมาเป๋นนางยักษินี ตวยต๋ามราวีนางเสือ ทั่วใต้เหนือเขตห้องรัฐา ไปเกิดเป๋นนางกุลธิดาในนครา กรุงสาวัตถี งามโสภีโยดย้อย เป๋นสาวน้อยบ่เมินนาน ก็มาแต่งงานมีลูก ก็มาถูกนางยักษินีสองสามตีไล่ฆ่า นางก็หนีกว่าหลบมาลี้หลีกหนีไปเถิงสารบกธรณี นางก็มีใจ๋ใค่อาบน้ำเอาลูกกำขวัญต๋ายื่นหื้อสามี ก๋าหอบอุ้มเสร็จแล้ว เสร็จเมี้ยนแล้วก็อุ้มลูกกิ๋นนมนะ ผัวลงจ๋มอาบน้ำ นางยักษ์ซ้ำไล่ตวยต๋ามมา เอิ้นสามีก๋ามาจ้วยก่อนจะมอดม้วยเมือมอน ก็มีดังกล่าวมานี้แหละนา ส่วนสามีก๋าภรรยาและลูกกำเวรผูกพัวพันนั้นหนีไปสู่เจตวันเต๊าเขต ไปปบมาพระพุทธเจ้าเตสน์แสดงธรรม ก็น้อมนำเอาลูกไปถวาย ขอจีวิตยืนหลายรอบเข้า นางยักษ์อยู่เฝ้าไปนอก จักเข้าจักออกก็บ่ได้ เพราะว่ามนต์สุมนต์เตวดากั้งก๋างไว้ด้วยเวทมนต์คาถา พระพุทธเจ้าก็เรียกพระอานนท์ไปหา หื้อเรียกนางปาลาเผตยักษ์มานั่งตัดสองหน้าพระพักตร์ แล้วว่าสั่งสอนธรรมจี้เรื่องบาปบุญกรรมอาฆาตพยาบาทจองเวร มีแต่เป๋นตุ๊กข์โต้ษบ่เกิดประโยชน์กับใผ สืบต่อกั๋นไปตุ๊กจาติจักปาวินาศวำวาย ควรละอายต่อบาปอย่าใจ๋ฮึกอย่าปาโล ปุทโธธัมโม เหมือนแมวกับหนู งูกับแมงปังปอนนา แล้วก็หื้อกุลธิดาบังอร เอานางยักษินีไปเลี้ยงไว้ตี้จิ่มไกลสิมนา พืชผลปุญจางอกงามออกสองนี้แหละ ปี้น้องป้อแม่ศรัทธา หื้อแผ่เมตต๋า เมื่อได้ทำบุญแล้ว สัพเพสัตตา สุขิตา โหนตุ ขอสัตว์ตังหลายสุขใจ๋ผ่องแผ้ว กล้าคลาดแคล้วจากเวรภัย สัพเพสัตตา อเวรา โหนตุ ขอสัตว์ตังหลายอย่าได้ผูกเจ็บใจ๋อาฆาตพยาบาทจองเวร อเวเร จา สัมมันติ เวรนั้นย่อมระงับด้วยก๋านบ่จองเวร เฮาแต่งครัวตานเก๋ณฑ์สังฆะอุทิศไปหาเจ้ากรรมนายเวรนะ ก็ขอหื้อป๊นจากตุ๊กข์เข็ญลำบาก กรรมนั้นหากเป๋นอโหสิกรรมดังจี้แจ๋งแสดงมา ก็สมควรแก่กาละเวลา เรื่องเจ้ากรรมนายเวรเต้านี้ก่อนแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุปฐมเตสนา เรื่องเจ้ากรรมนายเวร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา ศรัทธาญาติโยมตังหลาย ธรรมมันก่อมแต๊ ก็ธรรมยาวเหมือนกั๋นนะ ตั๋วหนังสือมันใหญ่ดี แต่พิมพ์ล็อกก็แก๊กไปหน่อยนึ่งนะ ก็ตุ๊ลุงก็เตสน์ไปก็จบไป ก็เปิ้นพรรณนาเถิงเมน้อยเมหลวงปู้นเลยนะ เกิดมาเป๋นสัตว์สิ่งหิ่งห้อย เป๋นนางยักษ์กา เป๋นไก่กานี่ เป๋นแม่ไก่ เป๋นสังไปเนี่ย ต๋ามเลาะจะจองล้างจองผลาญกั๋นไปเลยๆ อะ ศรัทธา มันบ่มีวันสิ้นสุดอะ เป๋นนางเนื้อ เป๋นแมว เป๋นสังไปกะ ในธรรมเนี่ยเปิ้นก็มีธรรมหยังนะ ยักษ์นั้นมันก็ไล่ตี้จะกิ๋นลูกเปิ้นเนี่ยเนาะ นางนั้นก็เอา นางกุลธิดานั้นก็เอาลูกไปเข้าไปในวัดเชตวัน ยักษ์ก็เข้าไปบ่ได้ ตั๋วมันใหญ่จ้ะนะ เตวดามันเข้าโลก พระพุทธเจ้าก่ำลังเตสน์น้ำเตสน์ธรรมว่า เออ อานนท์ ป่อยให้ยักษิณี นางยักษิณีเข้ามาหน้าพระพักตร์ ไอ้กะ เปิ้นก็เตสน์เรื่องจองกรรมจองเวรอะ เออ ถ้าอันนี้มันจะบ่มีสิ้นสุด ต๋ายมาจาตินั้นก็มาเป๋นนั้น มันละจองกรรมจองเวรกั๋น เป๋นเจ้ากรรมนายเวรกั๋น ก็เลยสิ้นสุดกั๋นนะ หื้อดีต่อกั๋น อโหสิกรรมกั๋นเองอะ แล้วก็เลยดีกั๋นไปอะนะ นางกุลธิดานั้นก็ไปแป๋งหอแป๋งเฮือนอยู่ใต้โซนปู้น พระพุทธเจ้าก็บอก เอาหื้อนางเนี่ย ไปอยู่ชายทุ่งนี่นะเนาะ ไปอยู่ชายทุ่งหั้นเลยนะ แล้วก็มีความกตัญญูนะ เปิ้นก็เป๋นจิตเป๋นใจ๋ ยักษ์ก็มาถือศีลห้าโด ทีนี้ยักษ์นี่มัน นางยักษิณีนี่มันมีอย่างนึ่งนะ มันทำนายพยากรณ์กรมอุตุนิยมวิทยาได้ ฝนจะตกขี้ห่านี่นะ ฟ้าจะผ่าคนใส่กั๋นทำ อันนี้กำบ่าเก่าไป เออ แล้วก็เอาไปเอามานี่ นางยักษิณีเนี่ยมันฮู้เนาะ ฮู้ดินน้ำลมไฟ มันจะน้ำจะนองกา แผ่นดินจะไหวกา เออ แผ่นดินไหวเนี่ยทำฮู้ น้ำจะนองกา น้ำจะแห้ง ฝนจะดีบ่ดีนะ เขาก็ไปถามว่า ไหว้สานางยักษ์ แม่ยักษ์ แม่ยักษ์เจ้า ปี๋เนี่ยฝนจะตกเอ๋ย น้ำจะนองเอ๋ยนะ เขาไปถามบ่ล่ะ เออ สูเจ้าตังหลายเนาะ มานี่ก็เรียก ปี๋หน้านี่ฝนจะแล้งเน่อ หื้อเยียะนาลุ่มนาหุงไอ้กะ เขาก็เยียะนาลุ่มนาหุง เออ ก็ได้ข้าวเป๋นเม็ดเป๋นหน่วยวะ เป๋นกอบเป๋นกำ เตรียมเหล้าเตรียมลอง ถามปี๋เนี่ยเขาไปถาม แม่ยักษิณีเอ้ย ปี๋นี้จะหื้อพ่อง กรมอุตุนิยมวิทยาเปิ้นทำนายว่าหื้อ โอ้ ปี๋นี้น้ำจะนองเน่อ สูเจ้าตังหลาย เยียะนาดอนเน่ออะ เขาก็ไปเยียะนาดอนว่าหลวง ปวดตกก็ปรากฏว่าได้ข้าวกั๋น เตรียมเหล้าเตรียมลองนั่นน่ะนะ ทีนี้เขาก็นึกเถิงบุญคุณยักษิณีกะ ก็เลยเอาของบรรณาการ ของฝากของหยัง เป๋นผลหมากรากไม้ ข้าวกำสังกานี่ เอาไปหื้อนางยักษ์อะ เอาเป๋นของสมนาคุณน่ะเนาะ สมนาคุณตี้นางยักษ์เนี่ยเปิ้นบอกอันนี้กะ บอกเรื่องน้ำ ทีนี้มันนักละไป จาวบ้านมันมีหลายนะ ยักษ์ก็มีต๋นเดียวเนี่ยเนาะ มันกิ๋นบ่เสี้ยง เปิ้นเลยจับสลาก อ้าว วันนี้ครอบครัวใผนะ หมดได้วะเนี่ย ไปส่งเขายักษ์เลยนะ เยียะอย่างตุ๊เจ้าเป๋นยักษ์เออ แล้วก็อันนี้มันก็เลยเผยแผ่ไปนะ จับสลากกั๋นเนี่ย เลยมาเข้ามาเถิงในวัดได้กั๋นเนาะ ก็เลยมีเรื่องกิ๋นสลากหากไม้กั๋น ตุ๊ลุงก็ใค่ลืมไปหมดแล้วนะ อันนี้ต้านศาสตราจารย์สนั่น ธรรมธิ เปิ้นว่าไว้เมินแล้ว ลุงก็ลืมไป แล้วเอาไปมานี่ก็คือมันเป๋นไปเป๋นมาในเรื่องกิ๋นสลากเหมือนกั๋นเน่อ เหมือนละอ่อนเลี้ยงควายเหมือนกั๋นเน่อ อันนี้มันมีหลายนัยนะเนาะ ศรัทธาเนาะ เออ อันนี้ก็เล่าหื้อฟังคร่าวๆ เนาะ ศรัทธาเนาะ เฮ้ย ยังบ่ได้เอาปอนเต๊อะลูก เอาปอนธรรมเมื่อนะลุงเนาะ เอาปอนธรรมเสียก่อน แล้วตุ๊ลุงจะได้พักยอบยั้งหื้อ 1 ชั่วโมงก่อนนะ เอาปอนก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ขอบคุณป้อหลวงจรูญ ป้อหลวงสวย ยุวดี อินทร์ชัยคำ อดีตป้อหลวงบ้านดอยหล่อห้วยโจ้นะ เปิ้นถวายตานธรรมเจ้ากรรมนายเวรตวยนะครับเนาะ อ้าว ตุ๊ลุงยอบยั้งก่อน เดี๋ยวมาปะกั๋นชั่วโมงตี้สองต่อไป เจริญปอน แสงเตียนส่องนี้บางสานเวลา แสงธรรมเปิดทางกว้าง แสงใดในลาแลใน แสงจันทร์เด็ดงามที่เพียงพระ อินทกร ไปสาธ สอบสอนสองไทย ต้านทรงให้ไว้แต่โสภี แสงธรรมส่องนำมาทุกไป หายห่าง ทางทำทั่ว ทั่วตาง ทินละบอน แปลงศาสตร์สะท้อน สอดส่องส่องใบ แสงธรรม แสงศาสตร์ ใจโสภี เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก พักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้นะ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธานะ ในชั่วโมงตี้สอง ขณะนี้เป๋นเวลาอยู่ 4 โมงกับ 6 นาที แน่ 4 โมงกับ 6 นาทีแล้วนะหลวง นะ เวลามันโวยนะ ปองก็ลุกตื่นจืนขึ้นมาแล้ว ก็มาทำหุงหาอาหาร ทำสำรับกับข้าวเป๋นนิจเป๋นประจ๋ำ เป๋นหน้าตี้ของเฮา ธรรมะคือหน้าตี้นะ ตี้จะต้องทำกั๋น ลองเฮาหลับลืมตื่นเนาะ โธ่ ใผบ่ได้กิ๋นข้าวงายสักคนแหละ แม้แต่พระเณรมากุมข้าวก็บ่ได้ข้าวสักเม็ดอะ จะไปหลับลืมตื่น ตุ๊ลุงนี่กั๋นว่าเถิงเวลาออกรายก๋านเนี่ย ตึงตั้งเวลาแล้วโด ตั้งเวลามือถือก้าเนี่ย มือถือนี่มันก็ตึงทรยศเหาะ กั๋นเถิงเวลา 01:01 มันก็ติ๊ดๆ ติ๊ดๆ น่ะเน่อ เอามาเปิดสถานีตุ๊ลุง ถ้าฮับส่งจากวัดปากตางเจริญนะ แล้วก็วัดฝายหิน อาจ๋ารย์พระครูวิสุวัฒน์เนาะ เปิ้นก็เปิดตุ๊ลุงทองนะ จบตุ๊ลุงทองก็เพลงเก่าแห่งความหลัง เพลงดังในอดีตตุ๊ลุงเข้าพอดี มันได้สองระบบเนาะ ศรัทธาเนาะ คนเปิ้นนอนบ่หลับก็ฟังเพลงบ่าเก่าไป สมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาวอะนะ ปอง ปรีดา ก๊าซ สุรพล ชัย เมืองสิงห์ ทูล ทองใจ พร ภิรมย์ พนม นพพร ชินกร ไกรลาศ ฟังกั๋นไป ผ่องศรี วรนุชเนี่ย มันเป๋นจี้ดู ศรัทธาเนาะ มันเป๋นขวัญใจ๋ของคนนอนบ่หลับนะ เอิ้นเอ่ยไปตางบนเนาะ เจริญปอนขอบคุณเน่อ ตางป้อเสี่ยวชัยนะฮะ ป้อเสี่ยวชัย แล้วก็ป้อเสี่ยวทรัพย์ ป้อเล่งถาเขานะ ว่าตางดงนิมิตร น้ำดิบน้อยฟังอยู่อี้นะ เอิ้นไปตางลูกเณรเน่อ ลูกเณรแท็กซี่ ลูกเณรแท็กซี่นี่อยู่วัดดงนิมิตร น้ำดิบน้อย ตั้งใจ๋เฮเน่อ ลูกเณรเน่อ ลูกเณรนี่เปิ้นก็ โธ่ เปิ้นปาวตุ๊ลุงไปห้องน้ำ ว่านี่ก็ แต่ว่านี่ก็ขอบคุณปี้น้องวัดดงโลงเน่อ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูสุตตกัลยาณกิจ อาจ๋ารย์มหาจำลอง พร้อมโดยคณะศรัทธาเปิ้นดงเหนือดงใต้ เปิ้นได้มาตานเตนตี้หลวงพ่อ โอ้โห มาเปิ้นลูกหินลำโลดปู้นก้า เปิ้นมาหลายตี๋นะ เปิ้นว่านะ มาตานเตน มาโวยไปโวยเนี่ย เพราะว่าเปิ้นจะไปวัดพระธาตุโขงขาว พดไปวัดขามแมด ก้านี่หลายตี๋ ดงโลงนี่มันสมกับจื้อเปิ้นแต๊ เปิ้นมากั๋นมากปวงหลวงหลายดู อาจ๋ารย์มหาจำลอง หรือว่าพระครูสุตตกัลยาณกิจ เปิ้นเป๋นเจ้าคณะตำบลวังผาง อันเป๋นเจ้าอาวาสวัดดงหลวงนะ โอ้ วัดเปิ้นมีพระเณรหลายเนาะ ก็ แล้วก็วันนั้นก็มีปี้น้องจากบ้านดงดำ อำเภอฮอด โห ติดตั้งแห่งสถานีคืนปู้นนา ชุมชนคนเหนือเขื่อนน่ะ ไอ้น่ะ ตุ๊ลุงก็ถาม ตุ๊ลุงปันป้อนหรอก อันโยมเขาอยู่ตี้ไหนก็นะ โอ้ อยู่บ้านดงดำฮอด โอ้ เอาติดตั้งสถานี โอ้ แม่นน่ะ แม่นน่ะ ไอ้น่ะ เปิ้นมากั๋นหลายเนาะ หลายตี๋หลายตางก็มา โดยก็ปี้น้องไตนะ เปิ้นก็บุกเดี่ยวเตรียมลำโลดเหมือนกั๋นเน่อ ปี้น้อง มากิ๋นมาตานก็ เอ๊ะ เนาะ ศรัทธาญาติโยมเนาะ ปี๋ไหนมีเตื้อนึ่งเข้าพรรษาเนี่ย สองเตื้อก็ตุ๊ อันนั้นมันออกพรรษาดู โฮมกิ๋นโฮมตานกั๋นไป อนุเคราะห์สงเคราะห์กั๋นไปนะ ศรัทธา วัดวาอารามกั๋น วันศีลใหญ่ศีลหลวงก็คนนักคนหลาย บางพ่องก็มาเก๊ากลับป๋าย เอ๊ะ ศรัทธา เนาะ ก็แล้วแต่สถานภาพของใผมัน ใผว่างก็มา กั๋นใผบ่ว่างก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม ก๋านทำบุญไม่มีก๋านบังคับนะ แล้วแต่เปิ้นจะมาวันใด แล้วแต่เปิ้นเนาะ ก็มาปะกั๋นในช่วงตี้สองนี่ ศรัทธาญาติโยม วันนี้เป๋นวันศุกร์ จบจากตุ๊ลุงก็ ตุ๊ลุงแดงก็จะเข้ารายก๋านนี่กั๋นเนาะ แต่วันพูกเจ๊านี่ตุ๊ลุงก็มาอยู่เน่อ วันพูกนี่จะมีกิจกรรมนะ ยกวัดมาบ้าน จะมีกิจกรรมยกวัดมาบ้านต๋ามปกติเนาะ แล้วก็จะเสาะนำธรรมกำสอนมาเตสนาธรรมตุ๊อุ้ยก้านี่ หลวงพ่อบุญปั๋น ปุญญธัมโม ปู๊นอยู่ดอยสะเก็ดปู๊นนะ แล้วก็ต้านพระอาจ๋ารย์สมเพชรปัญญาโนเขาก้า หลวงพ่อมานิตเขาก้านี่ เปิ้นตานน้ำตานธรรม แม่กิมลังเขาเนี่ย หลายๆ ท่านนะ ตานน้ำตานธรรมกั๋น ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะอู้เรื่องนิทานเนาะ นิทานก็คือ แต๊พ่องบ่แต๊พ่องก็นิรนามโด นิทาน แต่เตื้อก็มีตั๋วต๋น แต่มันเป๋นคติเตื๋อนใจ๋นะศรัทธา นิทานก็เหมือนกับละครน่ะนะ มันมีตั๋วโก๋งก้า มีจัง มีพระเอกนางเอกตั๋วโก๋งเนี่ยนะ นิทานนี่นะ นิทานต๋อนสองนี่เสนอในท้องเรื่อง ภิกษุฆ่าหงส์ ดู ตุ๊เจ้าสองต๋นนี่ฆ่าหงส์ นำพิจารณา ลองฟังก่อนนะศรัทธาญาติโยมตังหลาย นิทานเรื่องนี้ก็ยาวพ่องเน่อศรัทธาเน่อ นิทานเรื่องนี้ให้ชื่อเรื่องว่า ภิกษุฆ่าหงส์เนี่ย หงส์นี่อย่างห่านเนี่ยเน่อศรัทธาเน่อ ตระกูลห่าน มันบินได้นะ หงส์ก็ดี ห่านก็บินได้เหมือนกั๋น แต่บินไปบ่ไก๋ เป็ดก็บินได้ แต่บินไปบ่ไก๋ แต่ห่านนี่บินได้นะ ห่านนี่บินได้ เรื่องมีอยู่ว่าภิกษุฆ่าห่าน ดำเนินความต๋ามพระธรรมบทว่า พระบรมศาสดาเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ทรงปรารภภิกษุผู้ตี้ฆ่าหงส์นะ มีความว่า เปิ้นว่าความว่ามีอุบาสกสองคนเน่อ อุบาสกสองคน เปิ้นปิ๊นเปินกั๋น จักจวนกั๋น จักจวนซึ่งกั๋นและกั๋น แล้วก็เข้ามาบวชเป๋นตุ๊เจ้า นี่ ตุ๊เจ้าสองต๋นน่ะมาบวชใหญ่นี่ก่ะ มาบวชเป๋นตุ๊เจ้าอยู่ใน เป๋นพระภิกษุในพระพุทธศาสนา เมื่อบวชแล้วบ่นานนั้นนะ ก็ยังเป๋นพระนวกะอยู่ คือบ่เถิง 5 วรรษาเนี่ย เปิ้นว่าเป๋นพระนวกะอยู่จักกับอุปัชฌาย์นะ เปิ้นบ่หื้อเดินธุดงค์เต๊อะ มีอยู่หั้นวันนึ่งเน่อ ตุ๊เจ้าสองต๋นนี่ก็ปากั๋นไปอาบน้ำตี้ตาน้ำ ตี้แม่น้ำอิจฉรวดีนะ อาบน้ำไปแล้วก็ โอ้ กะอันน้ำยังมากัดมาหยิดนำเลย ก็อาบน้ำเสร็จแล้วตังสองนั้นก็ขึ้นไปตากแดดนะ ไปผิงแดดวะ ไปผิงแดดอยู่หั้น อยู่ตี้ฝั่งแม่น้ำอิจฉรวดี อันเต๋มไปด้วยก้อนโกรธก้อนหินนี่หมดแหละ นั่นนะ ต๋าฝั่งนะ มีก้าก้อนโกรธก้อนหินน่ะ ในขณะนั้นก็ยังมีหงส์สองโต๋ นี่ ตุ๊เจ้าก็สองต๋น หงส์ก็สองโต๋ บินมาแต่ไก๋เนาะ ยังบ่เถิงเต๊อะนะ ยังบ่เถิงตุ๊เจ้าสองต๋นนะเต๊อะนะ นึ่งในสองตุ๊เจ้า นึ่งในสองภิกษุนั้น ก็ได้ก๋ำเอาก้อนโกรธมาวะนะ ก้อนหินก้อนโกรธนี่นะ ขึ้นมาแล้วก็อู้ว่า ท่านเอ๋ย ผ่อเน่อ หงส์สองโต๋นั้นบินมาไก๋นะ ผมจะขว้างโดยก้อนโกรธนี่ใส่หงส์นะ เอ้ยโด ขว้าง จะขว้างปาเข้าใส่ตี้แก่นต๋ามาหั้นนี่วะ จะขว้างปาเข้าใส่ตี้อื่นก็บ่ขว้าง ข้าจะขว้างเข้าใส่แก่นต๋าหงส์เน่อ เอ้ยโด ตุ๊เจ้าแถมต๋นนึ่งตี้ปิ๊นเปินนั้นก็บอกว่า หยังกั๋นจะแม่นปานนั้นเกินกะนะ เจ้ามือท่านจะแม่นขนาดนั้นเกินกะ จะขว้างถูกแก่นต๋าขนาดนั้นเกินกะ ผมตึงบ่ใค่เจอโด เอ้ยโด แปลว่าผมติด ผมว่า ท่านว่าจะแม่นยำขนาดนั้นนี่ มันใจ้ก้า ไอ้น่ะ ตุ๊เจ้าแถมต๋นนี่มันเจออะนะ มันเป๋นไปบ่ได้แหละ ไอ้น่ะ ถ้าผ่อเต๊อะ ตุ๊เจ้าต๋นนึ่ง ถ้าผ่อเต๊อะ ใส่กั๋นก็ได้ นี่ เมื่อนั้นก็หงส์สองโต๋ก็บินมาใก้ บินมาใก้เข้ามา ใก้เข้าตุ๊เจ้าต๋นนั้น ใก้เข้า ตุ๊เจ้านั้นก็ก๋ำเอาโกรธ ก้อนโกรธนั้นขว้างขึ้นไป ขว้างขึ้นไปบนอากาศ จับถูกต๋าหงส์ข้างนึ่งวะ จับถูกต๋าหงส์โต๋นึ่ง แล้วก็ข้างนึ่งนะ ต๋าข้างนึ่งนะ ต๋าข้างนึ่ง ทะลุไปเถิงแถมข้างนึ่งวะ ดู โอ้ ทะลุไปแถมข้างนึ่ง หงส์ต๋นนั้นก็เลยตกลงมาแสนจะทรมานก่อนตี้จะต๋าย ดู โอ้ ทำกรรมมาแล้วเน่อ เมื่อพระภิกษุ ตังสอง ฆ่าหงส์ เมื่อพระภิกษุนั้นฆ่าหงส์แล้ว ก็มีจิตใจ๋บ่ปกติว่ะนะ จิตใจ๋บ่ปกติ เพราะอย่างใดภิกษุตังหลายก็เลยจึงนำภิกษุสองต๋นนั้นไปเข้าเฝ้าพระพุทธเจ้า พระศาสดา พระศาสดาก็จึงตรัส แล้วก็ตรัสติเตียนโดย ติเตียนนินตาว่า โอ้ บวชมาแล้วนี่ ยังมานุ่งเหลืองห่มเหลืองแล้วนี่ ยังมาฆ่าสัตว์อยู่กา มันต่างจากฆราวาสแล้วดู โหก็ขูด ผ้าก็นุ่งห่มเหลืองห่มเหลืองแล้ว มันบ่เหมือนกับฆราวาสแล้ว ก๋านอยู่ก๋านฉันก็บ่เหมือนฆราวาส บ่เหมือนกับฆราวาสญาติโยม ก๋านบวชเป๋นภิกษุนี่ต้องชำระก๋ายวาจ๋าใจ๋หื้อสะอาด ปราศจากมาลามลทินกา นี่นะ คือความมัวหมองอะนะ ขจัดออกไป หน้าตี้ของพระภิกษุนั้นก็ต้องขจัดกิเลสว่า อวิชชา ตัณหา อุปาทาน หื้อหมดสิ้นไป จากกมลจิตนี่ บ่ใจ้ว่าเตียวว่าละไปละลานฆ่าสัตว์ตัดจีวิตนะ เป๋นบาปกรรมตี้ทำแล้วก็จะหื้อใผ ก๋านเฮาทำไปแล้วจะหื้อใผจะมายกออกจากกรรมออกจากอกเฮาไปได้ กรรมมันก็ติดตั๋วเฮานั่นเนาะ นี่นะ ก๋านฮักษาศีล ก๋านฮักษาศีลก็คือก๋านฮักษาก๋ายใจ๋วาจ๋าใจ๋ของเฮานั่นแหละ นี่นะ ได้เฮียน แปลว่าได้เรียบร้อยแล้วนั้น เฮาตถาคตเกยทำมาเหมือนกั๋น เฮาตถาคตเกยทำเกยฮักษาในอนันตชาติ ในครั้งนั้นเนี่ยเปิ้นเล่าจีวิตเก่าเปิ้นนะ เล่าจีวิตเก่าในครั้งนั้น เมื่อว่าพระเจ้าธนัญชัย พระเจ้าธนัญชัยนี่เสวยพระชาติ เปิ้นว่าเสวยราชย์อยู่ตี้ในอิทัปปัตตนครนะ เป๋นพญาจอมเมืองเนาะ ในแคว้นกุรู พระโพธิสัตว์เจ้าของเฮานี่ ก็ได้ถือปฏิสนธิในครรภ์ของมเหสีของพระเจ้าธนัญชัยนี่ คือจะได้เป๋นลูกพญาจอมเมืองอะ เมื่อเติบโตมาแล้วก็ไปศึกษาตี้เมืองตักกศิลานะ ปิ๊กมา กลับมาก็ปรากฏว่าเปิ้นได้ตั้งเป๋นอุปราชว่ะ ตั้งเป๋นอุปราช เมื่อว่าพระบิดาเปิ้นทรงสวรรคตลงไป คือเปิ้นล้มหายต๋ายจากไปเนาะ ก็ได้เป๋นพระราชาเสวยราชย์แตนพระบิดานะ พระโพธิสัตว์เจ้าเป๋นพระราชาตี้ปกครองประชาราษฎร์ด้วยทศพิธราชธรรมนะ ฮักษากุรุธรรม ตั้งมั่นอยู่ในศีลห้า แล้วก็ทรงแนะนำบิดามารดา ต้านมเหสี พระเจ้าน้อง ตี้เป๋นอุปราชตั้งอยู่นะ ตั้งนั้น แล้วก็ทั้งอุปโรหิตาจารย์ แล้วก็นายอำมาตย์ เสนาอามาตย์ คนขับรถ ดู คนขับรถก็มีว่ะ สมัยนั้นเนาะ คนขับรถโดย นายตุลาการนะ นายตุลาการนี่ผู้ชั่งตวงของหลวงนะ ผู้ชั่งตวงของหลวง มหาอำมาตย์ แล้วก็นายประตู๋ดู ได้ฮักษาศีลห้าเหมือนกั๋นหมดอะ วรรณทาสี วรรณทาสีหญิง คือนครโสเภณี ดู ก่อนนี่โสเภณีนี่เปิ้นแต่งตั้งกั๋นนะ โสเภณีนะ แต่งตั้ง มียศมีฐากั๋นนะ อย่างเศรษฐีเมื่อก่อนนะ เปิ้นก็แต่งตั้งนะ บ่ใจ้ว่าเป๋นเศรษฐีไปเลยบ่ได้ พญาเจ้าเมืองต้องแต่งตั้งเป๋นเศรษฐีอะนะ นครโสเภณีเหล่านี้ก็ได้หมด อันนั้นก็คือฮักษาศีลห้าเหมือนกั๋นหมด หื้อบริสุทธิ์ อุบัติเหตุ เภทภัยอันใดก็บ่เกิดแก่ราษฎรในเมืองอินทรปัฏฐานนครเลยนะ ฝ่ายแคว้นกาลิงเนี่ย บ่ใจ้กาลิงกาลาดนะ เปิ้นว่ากาลิงได้นะ ฝ่ายแคว้นกาลิง พระราชานะ เปิ้นบ่มีทศพิธราชธรรมนะ เมืองกาลิงนั่นนะ พญาเจ้าเมืองนี่เปิ้นบ่อยู่ในทศพิธราชธรรมนะ คือบ่มีศีลห้า แล้วก็เกิดว่าบ้านเมืองเปิ้นเกิดทุพพิฆภัยวะนะ คือข้าวยากหมากแปง เมืองกาลิงเนี่ยนะ ข้าวยากหมากแปงวะ แล้ง ฝนแล้ง ฝนก็บ่ตกถูกต้องต๋ามฤดูกาล ประชาชนทุกข์ยาก อดอยากกั้นอยากอาหาร น้ำมันก็ขึ้นติ๊กๆ โรคโควิดก็บ่หายดีเต๊อะ อี้นะเนาะ พระราชากลิงนั้นก็จึงใจ๊ทูตานุทูตนะ ไปขอจ้างพระโพธิสัตว์เจ้า เปื้อว่าจะหื้อฝนตกว่ะ นะ จ้างนั้นเป๋นจ้างมงคล เปิ้นขอไปแล้ว ปรากฏว่าฝนก็บ่ตกอยู่ดีนะ จึงใจ๊ทูตไปกราบทูลพระเจ้าอินทรปัตถานะ หื้ออันของดีละ ขอของดีเนี่ย ไม่มีของดีหยังไอ้นะ ขอของดีหน่อย ขอของดีกับพญาเจ้าเมือง ตี้เปิ้นอยู่จุ่มเนื้อกิ๋นใจ๋ ตี้เปิ้นจุ่มเย็นโดยบ้านเมืองอยู่ทศพิธราชธรรม พญาเจ้าเมือง พระโพธิสัตว์เจ้าก็เลยจึงหื้อกุลุธรรม หื้อกุลุธรรม คือถือศีลห้าเน่อ บอกหื้อพญาเจ้าเมืองสูหื้อถือศีลห้า เป๋นบรรณาการ โดยโน้ตลงในแผ่นศิลา นี่ เปิ้นเขียนไว้ในแผ่นศิลานะ จารึกไว้ แล้วก็ไปถวายพระเจ้ากลิง พระเจ้ากลิงก็ได้ปาโภคข้าราชการบริวารตังหลาย ฮักษาศีลห้า ฮักษาศีลห้าข้อหมดว่ะ นะ ฮักษาศีลห้าข้อแล้วก็บ่ได้ด่างพร้อยเลย ฮักษากั๋นตึงตั้งแต่พญาเจ้าเมืองลงมาจ๋นเถิงรากหญ้า ฮักษาศีล ฮักษาศีลห้าเหมือนกั๋นหมด บ่เถิง 7 วันว่ะ ศรัทธา ปรากฏว่าฝนห่าแก้วห่าคำตกลงมา ฝนชลธา ฝนชลธาก็หลั่งจากเมืองฟ้าลงมา ดู จากวันนั้น เป๋นเวลาอยู่หลายสิบวัน บ้านเมืองกลิงก็บ่เกยแห้งแล้งเลย นับตั้งแต่บัดนั้นมาเป๋นต้นไปนะ ก็เป๋นพระราชาตี้มีศีลมีธรรมแถมนั่นเอง เพราะว่าต๋อนตี้มันแห้งแล้งก็เพราะว่าพระราชานั้นขาดคุณธรรม ขาดศีลขาดธรรมไป ปรากฏว่าพระเจ้ากุลุเปิ้นบอกว่าหื้อปากั๋นฮักษาศีลกิ๋นตานไปใจ๋ๆ เน่อ ฝนก็ตกเถิง 7 วันนะ พระองค์จึงเตสน์สรุปว่าหญิงนครเสพินีก็ดี ในครั้งนั้นก็มาได้แก่นางอุบลวรรณานะ ได้แก่นางอุบลวรรณานะ ภายหลังก็ได้มาเป๋นพระภิกษุณี จื้อว่าอุบลวรรณาเถรี แน่ ขนาดนะ เป๋นโสเภณีนะ แล้วก็ในประตู๋เมืองตี้ฮับ ปิดฮับประตู๋เมืองนั้นก็มาเกิดเป๋นพระปุณณเถระ นี่ พระปุณณเถระ แล้วก็เป๋นผู้ตี้ปฏิบัติธรรมศีลห้า ปฏิบัติศีลห้า ได้เป๋นนายรังวัดว่ะ ได้เป๋นนายรังวัด ก็คือพระมหากัจจายนะนั่นเองนะ แล้วผู้ช่างตวงนะเหรอ ผู้ช่างตวงนั้นก็ได้มาเกิดเป๋นพระโกริตะนะ พระโกริตะ เศรษฐีก็ได้มาเกิดเป๋นพระสารีบุตร นี่ สารถีคนขับรถก็ได้มาเกิดเป๋นพระอนุรุทธะ ก่อนนี้มีคนขับรถนะ สารถี พราหมณ์ได้เกิดมาเป๋นพระมหากัสสปะ นี่ พระกัสสปะ อุปราช อุปราชได้เกิดมาเป๋นนันทบัณฑิต เนี่ย แล้วก็มเหสีนะก็ได้เกิดมาเป๋นมารดาของพระราหุล แล้วก็พระเนติกาก็ได้มาเกิดเป๋นพระนางมายาเตวี แล้วก็พระกุรุโพธิสัตว์เจ้า เราตถาคตในกาลบัดนี้แล นี่ แล้วก็จึงตรัสเป๋นพระคาถาว่า นัตถสัญญโต เป๋นต้น ก็แปลว่าผู้ใดสำเร็จนะ ผู้ใดสำเร็จเท้า สำเร็จวาจา แล้วก็สำรวม สำรวมนะ ไม่ใช่สำเร็จนะ ผู้ใดสำรวมเท้า สำรวมวาจา สำรวมตัวตน ยินดีในภายใน มีจิตใจ๋ตั้งมั่น ผู้ยินดีอยู่ผู้เดียว คือบัณฑิตทั้งหลาย ไหนหน่อยเดียวลงนะ พูดเอา บัณฑิตทั้งหลาย เรียกว่าผู้นั้นภิกษุดังนี้ เนี่ย เมื่อจบพระธรรมเทศนา บุคคลทั้งหลาย ผู้มีอุปนิสัยก็ได้บรรลุธรรมแตกต่างกั๋นไป บางพวกก็บรรลุเป๋นโสดา บางพวกก็บรรลุเป๋นสกทายกะ สกทา บางพวกก็บรรลุเป๋นพระอรหันต์ เป๋นอนาคามี บางพวกก็บรรลุเป๋นอรหันตา เนี่ย ต๋ามบุญสมภารของตนได้กระตำมา จบนิทานเรื่องพระภิกษุฆ่าหงส์เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ ว่าเปิ้นเขียนมาอี้นะ เอวังด้วยประการฉะนี้ ตุ๊ลุงก็ว่าไปต๋ามเปิ้นเขียนน่ะเนาะ อันนี้เป๋นบรรยายเรื่องนิทานธรรมเน่อ มาในชาดก ภิกษุฆ่าหงส์ ฆ่าหงส์สองโต จบไป ต๋อนนี้ไปก็เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธามึนๆ นั้นได้มาได้ ขอโต้ษด้วยเน่อ วันนี้ใจ๊เสียงหนักไปหน่อย ตั้งแต่เจ๊ามานะ วันนี้มีงานเนาะ แล้วก็มาเข้ารายการตั้งแต่ 6 โมงมาแถมอะ ยาสัปปะ ศรัทธาญาติโยม เมื่อก่อนนี่เฮาจะมีหันหนังขายยาเนาะ หนังขายยาเนี่ยมาฉายเนี่ย โอ้โห คนไปผ่อกั๋นนัก หนังก่ำลังม่วนก็เปิดขายยาแล้ว แล้วมันมาจุเฮานะ คนขายยานี่นะ ถ้าผมขายหมดโต๊ะเนี่ย พรุ่งนี้ผมฉายอีกหนึ่งคืน โอ้โห ใจ๋ดีกั๋นเนี่ย ลุ้นกั๋นเนี่ย โอ้โห ลุ้นกั๋นหื้อป้อหื้อแม่เชื่อ มันก็ฉายได้นะ อ่ะ ว่าสัปปะยาก่อน ยาตี้มันบ่สบาย เฮากิ๋นยาหยัง ยาพาราโดเรมอน อันใจ้ก่ะ ยาพารา ต้อง ยาพาราเซตามอลนี่ก่ะเนาะ แล้วก็ถ้าหากว่าเจ็บแข้งเจ็บขา ก็ต้องใจ๊ตายาหม่องนะ ใจ๊ตายาหม่อง ยาหม่อง ก่อนนี้มีหลายตัวยาหม่องตราลิงถือลูกท้อ แล้วก็ถ้าหากว่าเจ็บต๋า หรือว่าเฮาเจ็บต๋านี่ต้องใจ๊ยาหยอดนะ บางทีตุ๊ลุงเนี่ยเปิดพัดลมมันบ่ได้เนาะศรัทธา เพราะหยัง กั๋นมันแสบต๋านะ เปิดพัดลมมันบ่ได้ แอร์ก็เหมือนกั๋นนะ ก๋านเปิดเข้าเปิดเข้าก็เยียะหนาว แล้วก็หายใจ๋บ่หอดเหรอ ยาพ่น แต่ก่อนนี่ตุ๊ลุงก็มีลูกศิษย์นะ มันเป๋นไข้โยม แล้วก็มันหืดมันหอบอะ มันกะฝนจะตกก้ามหยังก้านะ มันเป๋นโรคหืดหอบนะ โอ้ ต๋อนนั้นนี่เปิ้นมาขุดดินเนาะ รถ 10 ล้อมานอนเนาะ แล้วก็เมย์ 10 ล้อมาหันใส่นะกะ โอ้ ต้องอย่างนี้ต้องใช้ยาพ่นนะอาจารย์ ไอ้ดู มันยาพ่นน่ะ โอ้โห เป๋งเรื่องหวานวานะ จะพ่นยาเนี่ย ถ้าว่าหายใจ๋บ่หอดนี่นะ ต้องพ่นยา แล้วก็เมาหัวมุ่นจ๋นๆ นี่ลออยู่ โอ้ ก็ใจ๊ยาดมก่ะเนี่ย หยอดละ ยาดมตุ๊ลุงนี่เป๋นเลอะนะ ดมหื้อมันใจ๋ดีมนะ ความจริงก็เจ็บหัว เมาหัวมุ่นจ๋น แล้วก็เปิ้นก็บอกว่า เวลาเฮาหัวโน เฮาไปเหลนถูกตุงถูกแว้งเนี่ยนะ เปิ้นเอาน้ำแข็งประคบอะ ใจ๊น้ำแข็งประ แล้วก็เวลาเฮา เวลาสุมาเนาะ เฮาลุงต๊อง ลุต๊องก้าไอ้นะ ใจ๊น็อกซี่ โอ้ ข้อยไปโฆษณายาเปิ้นก็ดุ ขอโต้ษเน่อ เอาละ เอาแต่อี้ก่อน ศรัทธาญาติโยมตังหลาย ตี้ตุ๊ลุงได้อู้มา ก็เป๋นเวลามื่น ตุ๊ลุงจะเช็คตางไลน์กั๋นเน่อ ตางไลน์ก็มีเพิ่มเติม โอ้ เอาละ ศรัทธา อันนี้เป๋นตั๋วจ้วยเก่าเมินละ ปี๋เนี่ยนะ 65 ละเนาะ นะ เอามาคั่นเวลา ต๋อนนี้ไปก็เป๋นรายก๋านสดแถมแล้ว ตุ๊ลุงอู้เรื่องกำว่าคึดนี่นะ คึด คึดใหญ่คึดหลวง 12 จ๋ำพวกเนาะ อันนี้ของครูบาสัมพัฒน์เน่อ ญาณพุทธิ อดีตเจ้าอาวาสวัดป่าซางพาณิชย์ อำเภอป่าซางนี่นะ ครูบาสัมพัฒน์นี่นะ ยามเมื่อเปิ้นมรณภาพนั้น ตุ๊ลุงก็ได้มีโอกาสไปสรงน้ำศพเปิ้นอยู่ สมัยนั้นนะ อู้กั๋นเรื่องคึดเน่อ กำว่าคึดนี่มันเป๋นจะหื้อ ตั๋วอันคึดนี่มันเป๋นตั๋วจะหื้อ ก็มันตั๋วหมอกควาย มันลูนเข้าฮูปูอะนะ งืดกั๋นนะ ตั๋วงืดกั๋นเนาะ อันคึดนี่มันมีสังผ่อง กำว่าคึดนี่บ่ตึงบ่ดีหื้อล้ำเนาะ ศรัทธา คึดนี่ภาษาเหนือเน่อ ภาษาจาวเหนือเฮาเปิ้นแปลว่า ความเสนียดจังไร ความเสื่อม ความเลวร้าย ความอับโชค ความตี้บ่วุฒิจ๋ำเริญต่างๆ นะ ความวิปริตผิดธรรมดาเน่อ อันกำว่าคึดนี่นะ คนตี้ถูกคึดภาษากลางก็เปิ้นเรียกว่า ต้องธรณีสาร นี่ ภาษาไทยเปิ้นนะ ต้องธรณีสาร จะมีนะ จะมีอันเป๋นไปต่างๆ นานา กำว่าคึดนี่ก็จะเกิดแก่คนตี้เปิ้นทำผิดไปจากทำนองคลองธรรมเน่อ ผิดจารีตประเพณีตี้คนโบราณอาจ๋ารย์เก่าก่อนเปิ้นกล่าวไว้ว่า มันคึด มันบ่ควรทำดังนี้ เนี่ย เป๋นต้น ก็และมักจะเกิดความหายนะ ล่มจม เสื่อมเสีย ฉิบหาย ดู แก่ตนเองและครอบครัวบริวารญาติมิตร ทำหื้ออยู่บ่วุฒิจ๋ำเริญดังนี้แล นี่ สิทธิกาลิยะนะ จักกล่าวถึงในตี้นี้ จ๋ำพวกของคึดมีมากมาย เช่น คึด 14 จ๋ำปวก คึด 48 จ๋ำปวก หรือว่ามากไปกว่านี้ อันนี้ก็ตี้นี้จักกล่าว จะเอาหัวข้อนะ ขอนำมากล่าวย่อๆ เน่อ เพียงคึด 12 จ๋ำปวกเต้านั้นนะ คึด 12 จ๋ำปวกนี่ก็เหตุก๋ารณ์ตี้เรียกว่าคึดนี่เป๋น คนโบราณถือว่าบ่ดีนะ คึดแปลว่าไม่ดี เป๋นเสน่ห์จังไรนะ คึดแปลว่าบ่ดี ก็เอาบ่ดีเอาเสียเลยนะ วินาศ ฉิบหายทั้งสิ้นแล และก็ฮู้ทราบแล้วก็บ่ควรตี้จะทำดีกว่า คึด 12 จ๋ำปวก มีหยังพ่อง ข้อตี้หนึ่งเน่อ คือสัง ข้อตี้หนึ่งก็ได้แก่ แทกกระแส นี่ แทกกระแสหมายความว่าจาใด ก็หมายความว่า เฮือนเฮาเนี่ย หอเฮือนเดินดาวเฮาเนี่ยนะ ยังบ่ได้รื้อได้เต หรือว่าสร้างใหม่ แต่มาย้ายประตู๋บ้านใหม่ หรือว่าปิดหนตางเดิม แล้วก็มาสร้างตางใหม่ หรือว่าปิดลำธาร ปิดแม่น้ำลำธาร ไปตึ๊ดพวกเนี้ย แล้วก็ทำคลองตี้มีอยู่เดิมเนี่ย ปิดไว้หมดอะ แล้วก็มาสร้างตางเดินไหลน้ำของใหม่นะ หื้อตาง หื้อน้ำมันมาตะปี้นะ หรือย้ายตางน้ำนี่เรียกว่าคึดนักแล เนี่ย ย้ายตางน้ำก็หมายความว่า น้ำปิงมันมาสายนั้นเนาะ เฮาก็จะเอาแมคโครไปตึ๊ดๆ แล้วมันไปแล้ว กันเวลาน้ำมันบึ้งกำเดียวเนี่ย มันมาตางเดิมน่ะนะ ก็ไปทุบหนตางไปเลยเนาะ ต่อไปคึดตี้สองเนาะ ศรัทธาญาติโยมตังหลาย คึดตี้สอง บ่าเจ้านี่มันเป๋นคึดตี้หนึ่งนี่ก็แทกกระแสอี้นะ คึดตี้สองก็แผ่ทวาร หรือว่าแผ่ตวารน่ะ แผ่ตวาร แผ่ทวารนี่ก็หมายความว่าอย่างไร เปิ้นว่าหมายความว่า เฮือนบ่ได้รื้อถอน แล้วก็สร้างใหม่ แต่มาขยายประตู๋หื้อกว้างออกแถม นี่ มันกว้างออกไปแถมนี่นะ หรือว่าเพิ่มจ๋ำนวนประตู๋หื้อนักขึ้นมากกว่าเดิม อันนี้ก็บ่ดี คึดนักแล นี่ ข้อตี้สองนะ แต่ก่อนนี่มีแต่ดู เฮานี่อย่าเป๋นตั๋วปราบคึดอะ ก่อนนี่ปะโต้ ก็เปิ้นจะบ่องประตู๋โฮะใหม่นะ มานิมนต์อันนี้ เอาสวยเน็บ เน็บถุงเสื้อนะ โต๊ะ โต๊ะ ขอไปอัน บ่องประตู๋โฮะใหม่ก็แล้วเนาะ แล้วมันเตะไปแล้วเนาะ เอานี่นะโต๊ะเนาะ เนี่ย เตะอันนี้แล้วเอาผ้า เอามวยยืนห่อนี้ เอาแหก่อน แหก่อนเนี่ย เขาก็สายนี่บะ บะ บะนี่ เป๋นตั๋วคึดน่ะ มันหลิ่นเฮาไปนี่ อันนี้ก็จำเลยตี้หนึ่งเลยนะ มันจะหลิ่นเฮาไปอะ ตุ๊ลุงมือก่อนลูกอะ ข้อตี้สามเนาะ ลานพนมนะ ลานพนม ลานพนมนี่หมายความว่าไปแต๊ดต้นไม้ใหญ่เก่าแก่อันศักดิ์สิทธิ์นะ สำคัญ อันเป๋นศรีแก่เมืองแก่บ้าน เช่นว่าไม้สะหลี มหาโพธิกา ต้นไทรกา ซึ่งเป๋นตี้อยู่อาศัยพำนักพักของเตวดาอารักษ์ เหล่าเทพยดาตังหลาย หรือว่าไม้เก่าไม้แก่กู้บ้านกู้เมืองตี้ประชาชนเปิ้นนับถือ อย่างนี้เรียกว่าคึดนักแล เนี่ย เยียะ ศรัทธา ก็มาตระกูลใส่หอ ใส่โฮง ใส่วิหาร ก็ว่าไปต๋ามอย่างนะ ไปขอเปิ้นกั๋นเนาะ จะแต๊ด จะฮ้านกิ่งตี้มันแต๊ดนี่เน่อ อี้นะเนาะ ไปขอเปิ้นเลยก่ะ เอาตุ๊เจ้ามาถอน ข้อตี้สี่ ถมสมุทรนะ เจ้าในลานพนม เดี๋ยวนี้ถมสมุทร ข้อตี้สี่นะ ก็หมายความว่า ไปถุมน้ำบ่อก้า น้ำบ่อนี่เปิ้นหื้อตึ๊ดหื้อถุมนะ ถ้าเฮาจะถุมก็ได้ แต่ว่าเปิ้นปิดตู ปิดปากบ่อนี่ แล้วเปิ้นเอาตอเอ็กซาลอนเข้าหล่อนตวย แล้วก็ขึ้นบุญหลังคาหมด อันนี้ถือว่าเฮา มันปิดเสี้ยงลูกนะ มันขึ้น มันขึ้นจ้า ถมสมุทรนี่ก็หมายความว่าไปถมบ่อ น้ำบ่อก้า สระน้ำ ห้วยหนองคลองบึง แม่น้ำลำธารเนี่ยก่ะ ลำเมิง ตี้มีมาแต่เดิม แล้วเข้าไปปลูกบ้านแป๋งเฮือนอาศัยอยู่ตี้บ้าน แป๋งตี้อยู่ใหม่เอี้ย แป๋งวัดใหม่ก็ดี กำสังกั๋นเนี่ย ยังบ่เถิง 3 ปี๋เน่อ แล้วก็ไปถมตี้ถมตางอย่างนี้ โบราณว่าคึดนักแล นี่ อันนี้คือถมสมุทร ต่อไปขุดธรณีข้อตี้ห้า ขุดธรณีข้อตี้ห้าก็หมายความว่าไปขุดแมงมัน บ่ใจ้ ไปขุดสันดอนบ่ก่ะ แมงมันไปเกี่ยวอยู่ ไปขุดสันดอน จอมโปก เนินเขาสูง ดอยสูง ตี้ราบไปข้างนึ่งเนี่ยนะ ก็คือหมายความว่าแบ่งกึ่งอะ ตี้ราบไปข้างนึ่ง แล้วก็เหลือไว้แถมตี้ แถมข้างนึ่ง เอาไปปลูกเฮือนแป๋งบ้าน ใก้กับตี้ดินฝั่งนั้น โบราณว่าคึดนะ แก่ก็คึดตันต๋าเน่อ ดีบ่ดีดินมันยุบลงมาใส่เฮือนก็แล้วแหละเน่อ อันนี้ขุดธรณีเน่อ ข้อตี้ห้า แล้วข้อตี้หกนี่ ตรีอก ตรีอก แปลว่าจาใด หมายความว่าไปอยู่บ้านใหม่ เฮือนใหม่ วัดใหม่ แล้วยังบ่เถิง 3 ปี๋ ก็มาขยายเขตแดนออกไป หรือว่าสร้างโบสถ์วิหารโฮง หอกองศาลาขยายกว้างออกไปกว่าเดิม อย่างนี้ก็คึดเหมือนกั๋นว่า นี่ อันนี้ตรีอก แล้วก็ข้อตี้เจ็ด กระดกปทุมมา นี่ ปทุมมานี่นะ ก็หมายความว่าไปปลูกต้นไม้ใหญ่ลุงแล้วนะ ไปสร้างบ้านเฮือนแตนนะ ไปล้ม ไปแต๊ดเก๊าไม้ใหญ่ แต๊ดเก๊าไม้ใหญ่ลุงแล้วก็ไปแป๋งเฮือนแตนตี้หั้นอี้นะ หรือว่าไปริดลานกิ่งไม้แล้ว ออกแล้วก็ไปทำเสาธง เสาธง เอาธงตุงมาแขวน แบบนี้ก็คึดนักแล นี่ ต่อไปคึดตี้แปด เจ้านี่กระดงปทุมมา ต่อไปก็ประเพทาแถมเหล้า นี่ ก็หมายความว่าเฮือน บ้านเฮือนตี้บ่ได้รื้อถอนนะ แล้วไปสร้างต่อเติมหื้อใหญ่กว่า หื้อใหญ่กว้างกว่าเดิม ต่อนิดต่อหน่อยนะ ต่อตี้หั้นนิดต่อตี้หน่อย แหม หมายความว่าแหมเอาไปอะนะ เปิ้นก็ว่าบ่ดี มันคึดจะแล นี่ แต่ก่อนเปิ้นแป๋งเฮือนนี่ยังจ๋ำได้นะ คนเฒ่าบอกว่า เอา มันได้แป๋ง แป๋งจานนี่เปิ้นเต๊ะไว้ก่อนโน่ แหมหน่อยจะแป๋งจานมานี่เน่อ เปิ้นหมายไว้ก่อนแล้วโน่ แล้วแป๋งกำลุนได้มันเป๋นหยังไงนะ ข้อตี้เก้าเนาะ ประเพทาแถมเหล้า ข้อตี้เก้าก็คือ สัปปะของเก่ามาล้อมเนี่ย สัปปะของเก่ามาล้อมมาโลมกั๋นเนี่ยนะ ก็หมายความว่า ก๋านนำเอาไม้เฮือน ไม้เฮือนตี้เก่าเก่าหลายหลายหลังนะ หรือว่าเอาไม้เก่าของวัด ของโฮงเฮียนหลายหลายหลัง เอามาทำโลมกั๋นเป๋นหลังเดียว เรียกว่าเฮือนผสม แน่ ดังนี้ก็คึดนักแลนะ บ่าเดี่ยวนี้เขาบ่ใค่ถือกั๋นแล้ว ศรัทธา คึด ตั๋วคึดมันไปอยู่ตี้ไหนหมดอะ เขาบอกแล้ว ไปขายไม้เก่าก็ มันของเก่านะ เอามาผสมผสานกั๋นตึงมีโล เขาบ่ใค่ถือกั๋นไปนะ นะ อ้าว ปริวัตตาถอนเลิกล้ำ อันนี้ข้อตี้ 10 เน่อ เจ้าสัปปะของเก่าเอามาโลมกั๋น แล้วข้อตี้ 10 นี่ ปริวัตตาถอนแหลกล้ำ ก็หมายความว่าไปก๋านตี้ว่าเอา นำเอาบ้านเฮือน มันเน้นไปตางบ้านเฮือนปู้นนะ เป๋นบ้านเฮือนก็ดี ห้องหอ สับเปลี่ยนกั๋นไปมา อย่างเช่นตั๋วอย่างเปิ้นว่า เอาห้องน้ำไว้ไปเป๋น ไปไว้ตี้จาน แล้วก็เอาจานเนี่ยมาไว้ในห้องน้ำ แล้วสับเปลี่ยนกั๋นไปมาอย่างนี้ก็คึดนักแล นี่ ก็คึดเหมือนกั๋นว่า ข้อตี้ 11 เนาะ มี 13 ข้อคึด หลง 13 จ๋ำปวกนี่นะ 11 นะ เปิ้นว่าตุ๊กข์ก้ำถังมาล้อม ตุ๊กข์ก้ำถังมาล้อม แล้วก็หมายความว่าก๋านสร้างก๋านแป๋งหอแป๋งเฮือน ตี้อยู่ตี้อาศัย ไปแป๋งตี้ปากแม่น้ำลำธารห้วย น้ำห้วยก้าน่ะ สายน้ำบนดอยก้า แล้วอันนี้มันคอนทรายดอก สายน้ำบนดอยนะ ของตุ๊ลุงแดง ไปตี้บ่าตังน้ำลำธารก้านี่ สายน้ำก้าหลายสายมาบรรจบ มาบรรจบซบกั๋นนี่นะ หรือว่าเป๋นตางแยกหลายสายมาบรรจบกั๋น อย่างนี้เปิ้นก็ โบราณเปิ้นก็ว่าคึดนักแลบ่ดีเลยเนี่ย คือไปแป๋งหอแป๋งเฮือนเดียวเนาะ ตี้น้ำมันจะไหลมาสู่ฮอมกั๋น ลำธารก้า สายน้ำตี้มันจะมาทำหื้อบ้านเมือง บ้านเฮือนเฮาทะลุผุพังนะ ต่อไปข้อสุดท้าย ข้อตี้ 12 นะ ของโบราณไหวหวาด นี่ ของโบราณไหวหวาดก็หมายความว่า ก๋านนำเอาวัตถุของเก่าโบราณสืบมาแต่ปู่ย่าตายายดึกดำบรรพ์แล้ว เอามาจ๋ำหน่ายจ่ายแจก หรือว่านำไปแปรสภาพบุบสลายทำลายลง นี่ ก็บ่คงรูปเดิมอย่างนี้ โบราณเปิ้นก็ถือว่าคึดบ่ดีนักแล นี่ ศรัทธาญาติโยมตังหลาย ดังนี้เป๋นต้นเน่อ เป๋นตั๋วอย่างแค่นี้ก่อน แล้วเปิ้นก็ว่า ถ้าหากผู้ใดถูกคึด บ่ว่าจะเป๋นบ้านเฮือนก็ดี วัดก็ดี อาคารสถานที่ก็ดี บุคคลหญิงจายนักพรตนะ หรือว่านักบวช เมื่อถูกแล้วนะ ถูกคึดแล้วนะ ตกคึดแล้วก็จะต้อง จะอยู่บ่ได้ บ่วุฒิจ๋ำเริญ จะมีแต่เจ็บไข้ได้พยาธิอุบาทว์ พยาธิโรคาพยาธิเนี่ยมาเบียดเบียน นี่ มาเบียดเบียนตนแล้ว แล้วเปิ้นก็ว่าบ่มีสุขเน่อ นะ บ่มีสุข ผู้นึ่งหาย เอ้ยนะ ต๋อนนั้นเจ็บป่วยนะ หมอนึ่งหาย เออ หมอนึ่งหาย หมอนึ่งเจ็บป่วยเท่านั้นเองนะ มันมีวันสิ้นสุดว่ะ เจ็บเป๋นเย็นอุ่นก้า หมอนึ่งหาย หมอนึ่งเอา ถ้าเอา อย่าผลัดเปลี่ยนกั๋นไปมาว่ะ บ่มีตี้สิ้นสุด ก็บ่ต้องทำมาหากิ๋นกั๋นแล้วนะ เอาคนนึ่งไปโฮงยา เอ้ยนะ เออ หายแล้ว คนนึ่งเจ็บอ่ะ เอาคนนึ่งไปโฮงยา ก็ต่อเต้าต๋ายก็บ่า อี้ลำเหลือ ก็มีก็เอาคนไปโฮงยากั๋นนะ มันตกคึดแล้ว ทำก๋านค้าขายไร่ลองก็ขาดทุน ทำนาก็บ่ได้ข้าวเข้าเม็ด ทำสวนลำไยก็งามแต๊ๆ อี้นะ ก็ขายได้ถูกอะ ค่าเลี้ยงสัตว์ก็บ่งอกเงย เลี้ยงสัตว์ก็บ่งอกงาม จ๋ำเริญรุ่งเรือง ดังนี้เป๋นต้น เนี่ย วิธีแก้ไขเนี่ย เปิ้นมาถามวิธีแก้ไขเน่อ หื้อเจ้าของคิดค้นหาสาเหตุเน่อ ตี้ถูกคึดนั่นน่ะ มันมีความเป๋นมาอย่างใด เนี่ย มันมีความเป๋นมาอย่างใด ถ้าบ่ฮู้ก็ไปปรึกษาครูบาอาจ๋ารย์ ป้ออาจ๋ารย์ลำวัดก็ดี สมภาร หรือว่าเจ้าอาวาส ป้อน้อยป้อหนาน ผู้ฮู้ผู้ฉลาดปราดเปรื่องในเรื่องคึดเรื่องจานี่นะ โดยขอหื้อต้านทำพิธีแก้คึดนะครับเหรอ บ่ใจ้แก้กรรมนะ แก้คึดหรือว่าส่งคึดนะ หื้อเฮา เมื่อว่าทำพิธีแก้คึดแล้ว สิ่งใดควรรื้อ สิ่งใดควรถอน ก็รื้อถอนทิ้ง หรือว่าเอาไปถวายวัดอี้นะ โอ้ มันคึดกับเหล้าเข้านี่ดูอี้นะ เตไป เอาไปแป๋งวัดเด้อี้นะ เอา อันนี้ก็มันคึดกับ ห่างเฟืองนี่ดู เอาเสามาจัดงาน เอาไปหื้อวัดเลย ถวายวัด โอ้ มันขึ้นกับรถยนต์กั๋นนี่ดู ก็เอาไปไว้ ลายมันมีก้า มันขึ้นรถนี่มีละเนาะ ศรัทธาว่าเป๋นกำหลิ้นบ่านั้นนะ สุมาเน่อ เปิ้นก็เอาไปถวายวัด มอบหื้อเป๋นสาธารณประโยชน์ไปนะ สิ่งตี้ถอนบ่ได้ เช่น โบสถ์ วิหาร ตึก ศาลา พระธาตุ เจดีย์ ไปนิมนต์ตุ๊เจ้าสี่ต๋นเน่อ สี่รูป มาสวดถอน ระหว่างก๋านสวดถอน ภายใน 3 วันนะ หื้อเจ้าของบ้าน หรือว่าเจ้าอาวาส เจ้าของตี้เปิ้นขึ้นนั่นนะ ไปหลีกเคราะห์ ไปนอนตี้อื่นครบ 3 คืนก่อนนะ ไปหลีกเคราะห์ จึงกลับมาแล้วก็อาศัยอยู่ได้ ระหว่างนั้น เจ้าของบ้านหรือว่าเจ้าอาวาสก็ดีตี้ตกขึ้นนั่นนะ ก็จะต้องฮักษาศีลห้า หรือว่าศีลของพระอี้นะ อย่างเคร่งครัดเน่อ เมื่อครบ 3 วันแล้วก็ทำบุญถวายสังฆทานแด่พระสงฆ์ เปื้ออุทิศส่วนบุญกุศลไปหื้อเทวาอารักษ์ เจ้าตี้เจ้าตาง เจ้าของสถานตี้ก็ดี จึงจะกลับดีดั่งเดิม มีความสุขสวัสดีจ๋ำเริญ วุฒิจ๋ำเริญต่อไปจะแล จบ ศรัทธาญาติโยม เนี่ย ค้นคว้ารวบรวมจัดหามาโดยพระครูอาจารย์ศรีนวล แก้วสุข เน่อ 1 มีนาคม 2562 ละ ในขณะนั้นพระครูอายุได้อยู่ 85 บัดเดี๋ยวนี้ 90 ปี๋ป๋ายแล้วเน่อ พระครูศรีนวล แก้วสุข บุคลากรสำคัญนะ บุคคลดีเด่นตวย แต่ก่อนตุ๊ลุงก็เป๋นนักเรียน เปิ้นเฆี่ยนกุ่นตุ๊ลุงก่อน ตุ๊ลุงไหว้เปิ้นโลด เดี๋ยวนี้เปิ้นไหว้ตุ๊ลุงเพราะหยัง เพราะตุ๊ลุงเป๋นตุ๊ เปิ้นอยู่เนี่ย ดงนิมิตรน้ำดิบน้อยเนี่ย ศรัทธาญาติโยม ต้องขอเจริญปอนขอบคุณพระครูเน่อ เอามานำเสนอก็ได้บุญตวยกั๋นเนาะ ศรัทธา เปิ้นมีคติธรรมต่อท้าย เปิ้นว่าคติธรรมคำคม อดีตไม่ขยัน ปัจจุบันไม่ขวนขวาย อนาคตไม่ต้องถามถึง ไม่ต้องทำนาย ทุกข์แน่นอน แล้วก็อันนี้สัจธรรมของชีวิตเป๋นคำกลอน เปิ้นว่า ทรัพย์สมบัติตามเราไปแค่วันตาย มิตรสหายตามเราไปแค่วันจน คนรักทุกคนตามเราไปแค่เชิงตะกอน สิ่งที่แน่นอนคือบาปบุญ บาปและบุญ ในบาปในบุญเนี่ยจะตามเราไปตลอดเวลา นี่ อย่างเจ้ากับเจ้ากรรมนายเวรน่ะเนาะ เจ้ากรรมนายเวร เจ้าบุญนายบุญ เจ้าบาป เจ้าบุญนายบาปอย่างเงี้ยนะ มันจะตวยเฮาไปเนาะ โอ้ ยังมีแถมบทแถมแตนเนี่ยเนาะ บัดแตนน่ะ แตนอะไร เวลาตุ๊ลุงจะจบแล้วนะ เอาไว้วันพุธค่อยว่ากั๋น อันนี้เปิ้นเรียกว่าชาดก ชาดกนะ ราธชาดก ตี้เอามาเล่าสู่จู๊กั๋นฟังเนี่ยนะ แล้วก็ของดีจากงาน จากหนังสืออนุสรณ์ จากงานพระราชทานเพลิงศพของครูบาอาจ๋ารย์เนี่ย เอามาเล่า โอ้ มันเป๋นต๋าดีโมน ศรัทธาญาติโยมตังหลาย มันเป๋นต๋าดีโมนกั๋น ตุ๊ลุงก็ค้นคว้า เอาหั้นหน่อย เอานี่หน่อย มานำเสนอหื้อศรัทธาญาติโยมตังหลาย ได้ฮู้ได้ยินได้ฟังกั๋นเนี่ย ครูบาอาจ๋ารย์เปิ้นมาก็จิตอาสา น้อมนำเอาพระธรรมเตสนามรดกธรรม พ่องก้าก็ดี ก็จะได้ฟังธรรมจากตุ๊ลุงแดง เปิ้นจะเอามรดกธรรมมาเตสนากั๋น ตุ๊ลุงก็มาเสียดาย เสียดายครูบาอาจ๋ารย์นะ ซั้นเตอเปิ้นบ่ได้มีโอกาสเข้ามานั่งหน้าไมค์อย่างตุ๊ลุงเนี่ยนะ บุคลากรในบ้านเฮาล้านนาน่ะนักนะ เอามาฟังครูบาอาจ๋ารย์ตี้เปิ้นภาค ตี้ตั้งภาคสนาม เปิ้นอู้เปิ้นจ๋าน่ะ โอ้ย โมนแต๊ๆ น้ำธรรมกำอู้กำจ๋า น้ำธรรมกำสอนเปิ้น ก็ตึงว่าเสียดาย แม้แต่ว่าเปิ้นอู้กั๋นน่ะ ระหว่างอู้กั๋นนี่ก็ดีเต๊อะ เปิ้นมีภูมิฮู้ ภูมิธรรม ภูมิปัญญานะ อยากจะหื้อเปิ้นเอามาอู้มาจ๋ากั๋นเนี่ย อย่างอาจ๋ารย์มหาสมชาติเนี่ย เปิ้นก็จัดสรรครูบาอาจ๋ารย์เข้ามาสู่สถานี ได้มาอู้มาจ๋า มาหื้อข้อคิดธรรมะเอ๊ะกะ ศรัทธา อย่างตุ๊ลุงเขานี่มันมึนแล้วก็ซ้ำซากอันเก่าอันเดิมน่ะ อยากจะหื้อหลากหลาย ก็จะได้ก็ดีก็อันเจริญปอนขอบคุณเนอะ กับศรัทธาญาติโยม ป้อน้อย ป้อหนาน ป้อจ๋าน ลำวัด เฒ่าแก่ ญิงจาย หนุ่มกำตังหลายตี้เปิ้นฟังกั๋นนี่นะ เฮาฟังกั๋นนี่ก็ดีละ เป๋นบุญเป๋นกุศล เป๋นก๋ำลังใจ๋ คนอู้ก็ได้บุญ คนฟังก็ได้บุญเนี่ยกั๋นเนาะ ศรัทธาเนาะ เตอก็ประกาศข่าวสารงานบุญก้านี่ ตุ๊ลุงนี่ชอบฟังนะ ฟังกู้เตื้อ ถ้าไปไหน ฟังครูบาอาจ๋ารย์ครูตุ๋น ฟัง 96 พ่องก้า ฟังตังพระบาทตากผ้า ฟังครูบาอินทรเนี่ย ก็เพิ่มเติมผญาปัญญาไป เอาของเปิ้นมาอู้พ่องอย่างเอี้ยกะนะ แล้ววันพูกนี่จะเป๋นอันกิจกรรมยกวัดมาบ้านเนาะ ก็จะเซาะธรรมเตสนา ต๋อนช่วงอันชั่วโมงตี้สองกั๋นต่อไปนะ ศรัทธาญาติโยมตังหลายเนาะ เอาละ บอกวันนี้ก็บริหารเวลามา ก็พอจะปอสมควรแก่กาลเวลาเนอะ ศรัทธาญาติโยมตังหลาย หลากหลายก็เดี๋ยวเฮาก็ฟังตุ๊นอื่นต่อไปนะ ตุ๊ลุงก็นำปาลาจากศรัทธาไปก่อน ขอบคุณเจ้าของสถานี เจ้าหน้าตี้ดีเจ คนโทนตี้เปิ้นคุมเสียงกู้สถานีเนอะ วันพูกปะกั๋นใหม่นะ วันนี้นำรายก๋านจากลาศรัทธาไปก่อนเนอะ โชคดีมีชัยเหมือนกั๋นกู้ก้อกู้คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง